한평천지 제주 고향을 보랴고 제주어선 빌려 타고 해남으로 건너갈지 흥양을 돋은 애는 고성 비쳐있고 고산의 아침 안개에 영암을 둘러있네 태인 오신 우리 성군 예약을 참 흥헌이 상태려육경 순천심이오 항렉수령 지나간군이라 고창성 높이 안정 나주고 풍경 바라오니 만상 운봉 높이 솟아 충충한 익산이오 백립당에 흐르나운 물은 흐르르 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 흐흐흐흐흐흐흐흐흐흐흐흐흐흐흐흐 만경인딜 용담에 맑은 물은 이하니도만 처며 능주어 붉은 꽃은 곧 꽃마다 큰 사이라 나무는 봄이 들어 각색 화초 무장헌이 나무나무 임심이요 다직한 지옥과로다 풍속은 화순이요 인심은 하늘이겠니 흰 초난 못 주어 보 서기는 영광이라 창평한 좋은 세상 무한올 일삼으니 사롱공상은 나가니라 부자형계 통보기로구나 강진의 상부서는 진도로 건너 갈지 금부어 금물기로 쌓인게 김재로다 농사오롱 복구하고 백성님 피사이가 둘렀으니 거드렁 거리고 놀아보세 동백 찬양